สวัสดีครับ มาเบิ่งความน่ารักเช้ามื้อวานนี้ของอีหล่าน้อยอุ๋งอิ๋งอยู่บ้านหนองคูพี่น้องครับ บ่าวดุลคิดว่าหลายคนเบิ่งคลิปนี้จากช่องพ่อการชัยแล้วก็สิมียิ้มตามเนาะพี่น้องเนาะ สร้างรอยยิ้มให้เอฟซีแฟนคลับพี่น้องครับ เสียงเดียวกันเลยว่าอีหล่าน้อยตาฮักครับ เป็นธรรมชาติ นี่ล่ะคือตัวตนของน้องอุ๋งอิ๋งครับ ที่เป็นที่รักที่แพงของเอฟซีแฟนคลับ เหตุการณ์เกิดหยังขึ้นพี่น้อง อีหล่าน้อยตื่นขึ้นมาครับ แม่น้อยก็ท้วงก่อนเลย อาบน้ำบ่ล่ะว่าซั่น นี่แม่น้อยก็ท้วงลูกสาวคักพี่น้องครับ หลังจากท้วงแล้วอีหล่า พ่อการชัยก็บอกว่า โอ้ ยามใดเพิ่นสิใหญ่ เพิ่นสิเป็นสาวว่าซั่น แม่น้อยว่า บ่ใหญ่ดอกว่าซั่น เอฟซีแฟนคลับพ่อแม่ก็เม้นเป็นเสียงเดียวกันว่า อีหล่าบ่ต้องใหญ่กว่านี้ดอก ตาฮักตาแพงแล้ว นี่คือความเป็นธรรมชาติของลูกสาวพี่น้องครับ เหตุการณ์มันพีคกว่านั้นพี่น้อง เป็นเมื่อพ่อการชัยชวนแม่น้อยครับ ไปตรวจท้องอีหล่าน้อยอุ๋งอิ๋งครับ ปรากฏว่าครับ ฮ้องเสียงหลงเลยลูกสาว บ่ ว่าซั่น ฟ้าวแล่นขึ้นไปห้องครับ ความน่ารักครับ มื้อวานนี้เปิดห้องพักซุปตาร์พี่น้อง ตาฮักตาแพงครับ อีหล่าน้อยอุ๋งอิ๋งเนาะพี่น้องเนาะ นี่คือความเป็นธรรมชาติ ความเป็นอุ๋งอิ๋งพี่น้องครับ น่าฮักตาแพง เฮ็ดให้เอฟซีแฟนคลับได้ยิ้มได้หัวตลอด เสียงน้อยๆ เพิ่นนี่ โอ้ย ฮ้องเต็มบ้านเลยครับพี่น้อง